โยมสาธุชน อโรคยาปรมาลาภา คนไม่มีโรคเป๋นลาภอันประเสริฐนะ คนไม่มีโรคภัยไข้เจ็บเนี่ยเป๋นลาภอันประเสริฐ แล้วก็ต้องไปถามว่าทุกคนน่ะ มีโรคก่อ เปิ้นก็ว่ามีเป๋นประจ๋ำนะ มีเป๋นประจ๋ำ โรคตี้มีอยู่ในตั๋ว โรคตี้จรมาอาศัย โรคความดันสูง ความดันต่ำ น้ำตาลนัก โรคเก๊าท์ เบาหวาน มีสะปะ แต่เฮาก็ต้องก้อยยุกก้อยยา สำคัญคือกำจัดอาหารเน่อ อาหารนี่จะไปกิ๋นอาหารตี้มันแสลง แสลงต่อร่างกาย เช่น หน่อนางหางไม้ กิ๋นไปแล้วมันปวดมันขบ สัตว์มีปีกกิ๋นแล้วมันปวดมันขบ มันก็หยุดยั้งก่อน ฮู้รสชาติแล้วก็หยุดยั้งนะ อย่าไปทื่อทรมานร่างกาย กิ๋นตี้อร่อยตี้ปาก อร่อยตี้ปาก ลำบากตี้ต๊องตี้ร่างกาย ญาติโยม นี่ก็สุขภาพอนามัยของเฮานี่ ก็ต้องรักษาเน่อ รักษาหื้อความสะอาดสะอ้าน อาบน้ำอาบท่า ผ้าผ่อนต้อนสบาย ตี้หมักตี้หมม เอาไปตึงไปตาก ได้แดดได้ลม มันจะบ่เหม็นตึ ญาติโยม กำว่าเหม็นตึนั่นก็คือเฮาบ่ได้ซักบ่ได้ตาก อย่างหมอนตี้เฮาใจ๊ตึงวันเนี่ย หมอนเสื่อมันออกแล้วก็มีก็หมอนหนุน หมอนหนุนแล้วขี้ไคลคอไปป้อแล้วอะ หมอนขี้ไคล หมอนติดแอร์ ญาติโยม โอ้ บ่าเดี่ยวนี้บ่ใค่มีแล้วเน่อ หมอนขี้ไคล หมอนติดแอร์เนี่ยนะ เอาไปตึงไปตากไปซัก ใส่เสื่อหมอนเสื่อหยัง นี่รักษาสุขภาพอนามัย ห้องน้ำ ญาติโยม ห้องน้ำจะไปหื้อมันอยู่ไก๋ ห้องน้ำในปัจจุบันนี่เปิ้นนิยมใจ๊ห้องน้ำซักโครก ซักโครกก็คือน้ำชำระ กดน้ำลง ถ้าเฮาเป๋นซักโครกล้าง เอาน้ำเข้าล้างนี่ บ่ต้องมีตี้กด ซักโครกล้าง จะไปนั่งยองอย่างสมัยก่อน มันนั่งบ่ได้ละ มันเต๊อะขี้ปุ๋มพ่อง แล้วก็จะลุกก็ยากเนี่ย หน้ามันจั่งมืดนะ ญาติโยมต้องระมัดระวัง ห้องน้ำก็หื้อมันสะอาดสะอ้าน มีน้ำมีท่า แล้วก็ปูกระเบื้องก็หื้อมีกระเบื้องจาๆ แล้วก็ปกติห้องน้ำอยู่ไก๋ก็ขยับใก้เข้ามา ใก้บ้านใก้จอง ใก้ตี้หลับตี้นอน ห้องหลับห้องนอน นี่เป๋นห้องน้ำ นี่ฝากไว้แก่ญาติโยมต้านสาธุชน อันนี้ของเรื่องของสุขภาพอนามัย ตี้เฮาจะต้องประพฤติปฏิบัติ อยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุข เป๋นหน่วยอบรมประชาชนประจ๋ำตำบลข้อตี้สองเน่อ ข้อตี้สอง วันนี้นำมาฝากเรื่องสุขภาพอนามัย ข้อตี้หนึ่ง ศีลธรรมวัฒนธรรม ข้อตี้สอง สุขภาพอนามัย วันพรุ่งนี้ก็เรื่องส่งเสริมสัมมาชีพ ส่งเสริมสัมมาชีพ นี่ก็ฝากไว้ วันนี้โมทนาสาธุกับญาติโยม ต้านสาธุชน ตี้ได้ประชาสัมพันธ์ไปเกี่ยวกับตี้เฮาฮับเป๋นเจ้าภาพว่า ตี้วัดพระธาตุเฉลิมพระเกียรติเปิ้นสร้างพญานาค พญานาคสร้างตั๋วเสร็จแล้วมันขาดกู้นาค ต้านเจ้าคุณพระราชกิติสุนทร เจ้าอาวาสวัดพระธาตุเฉลิมพระเกียรติก็แจ้งมาหาหลวงพ่อ หลวงพ่อช่วยประชาสัมพันธ์หากู้นาคให้หน่อย กู้ละ 90 บาทว่ะ หลวงพ่อก็ว่า จะหาให้ มีทั้งหมด 165 กู้ว่ะ สองตั๋วนะ ญาติโยม มีนาคสองตั๋ว กู้มัน กู้ละ 90 บาท หลวงพ่อก็ฮับปากมาว่าจะหา หลวงพ่อจะฮับเป๋นก๋านส่วนตั๋วประมาณ 72 กู้ เหลือ 93 กู้นั้นก็จะประชาสัมพันธ์บอกเชิญชวนญาติโยม ก็กู้พญานาคตี้แจ้งมาแล้วก็คือ ป้อหมออินทร์แม่จงดี เชื้อกันทา สองกู้นะ 200 บาท วิศวกรธนากร เชื้อกันทา สองกู้ 200 บาท แม่นิพา มุนเทียน สองกู้ 200 บาท แม่ประภัย วงศรีสุข สองกู้ 200 บาท แม่บัวพัด กุรัน แม่บัวพัด กุรัน แม่สูน ต้นซ่าน นึ่งกู้ก 100 บาท แม่มนทิรา ยอดคำ นึ่งกู้ก 100 บาท และแม่จันทร์ศรี สุก๋า หนองฮง นึ่งกู้ก 100 บาท แล้วก็นอกจากนั้นนี่ได้มาเป๋นบางส่วนละ กู้กหน้า กู้กหน้า และก็ตางวัดพระบาทอุดมเฮาก็พัฒนาบูรณะวิหารพระเจ้าระแข่งจั๊นบน ในช่วงนี้ก็จะเป๋นก๋านช่วงติดไฟฟ้า ติดพัดลม พัดลมนั้นจะใจ๊ประมาณ 30 ตั๋ว ญาติโยมนะ 30 ตั๋ว ตังพัดลมใจ๋ก๋างมีเสาแปดต้น ต้นละสอง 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 สองแปด 16 16 ตั๋ว แล้วก็รอบข้าง รอบระเบียง ก่ำลังออกรายก๋านอยู่ เยียะหยัง มีหยังพ่อง เออ เออ เดี๋ยวก่อน เดี๋ยวก่อนเด้อ โอเคเด้อ เออ อ้าว ก็มีเจ้าภาพจองละ จองมาละ ตั๋วละ 1,500 บาทเนอะ พัดลมตี้ติดจั๊นบนเสาวิหารองค์พลาพระเจ้าระแข่งวิหารนะ ทั้งหมดก็ประมาณสัก 30 ตั๋ว อยู่ตี้เสากลางนี่ 16 ตั๋ว 16 ตั๋ว 14 ตั๋ว แล้วอยู่รอบข้าง ข้างละเจ็ด นี่ก็แจ้งญาติโยมท่านสาธุชน เจ้าภาพมีป้อหมออินทร์ เชื้อกันทา นึ่งตั๋ว แม่จงดี เชื้อกันทา นึ่งตั๋ว เภสัชกรหญิงธนิกา เชื้อกันทา นึ่งตั๋ว วิศวกรธนากร เชื้อกันทา นึ่งตั๋ว แม่บัวพัด กุลัน นึ่งตั๋ว แม่จันทร์ศรี สุขา นึ่งตั๋ว แม่นิพา มนเทียน นึ่งตั๋ว แม่ประภัย วงศ์ศรีสุข นึ่งตั๋ว แม่ระพีพันธ์ เครือโย นึ่งตั๋ว แม่ครูอำพร ขนุนทอง นึ่งตั๋ว แม่วัชรี เชี่ยวนพรัตน์ นึ่งตั๋ว ได้ทั้งหมด 12 ตั๋วแล้วเนอะ แม่จันทร์สาย ลุงยี่ นึ่งตั๋วนะ ญาติโยม นึ่งตั๋ว 12 ตั๋วก็เหลือแหม 18 ตั๋ว 18 ตั๋วเนาะ อันนี้เป๋นพัดลมตั๋วละ 1,500 บาท โมทนาสาธุ แล้วก็ขออนุโมทนากับญาติโยมตี้ได้มาร่วมเป๋นเจ้าภาพกู้กนาค กู้กนาคนี่ก็ วันนั้นแม่มาลี สุระ จังคาร เจียงใหม่ปุ้นเนอะ แม่สลี จุระ โทรศัพท์มา เออ เป๋นเจ้าภาพกู้กนาคหลวงพ่อสองตั๋ว ไอ้เหรอ 200 บาท แม่อุ๊ยแก้ว ก้อนแป้นนะ นางสาว แม่อุ๊ยแก้ว ก้อนแป้นนี่สองตั๋ว 200 บาท แม่นางสาวพันนี เขื่อนแก้ว สองตั๋ว 200 บ้านห้างต่ำเนอะ แล้วก็แม่อุ๊ยแก้ว ก้อนแป้น มาตานเถิงวัดเนี่ย ตานไฟฟ้าสถานีแหม 500 บาท ปี้น้อง แม่อุ๊ย แม่ป้า ญาติโยมบ้านห้างต่ำ ตำบลแม่นาวาง โมทนาสาธุ แล้วก็ค่าน้ำค่าไฟป้อป๋าแม่ศรีพันธ์ คำจันทร์ ปุ้นบ้านสองแควดอยหล่อ 200 บาท อนุโมทนาสาธุ ก็ทยอยทยอยกั๋นเนาะ ร่วมกิ๋นร่วมตานในช่วงเทศกาลเข้าพรรษา เป๋นค่าน้ำค่าไฟ แล้วก็ได้ถวายตานกู้กนาค กู้กพญานาค ตี้หลวงพ่อท่านเจ้าคุณเปิ้นได้สร้างไว้ตี้วัดพระธาตุเฉลิมพระเกียรติ สองตั๋ว สองตั๋ว ตั๋วละก็ประมาณ 70 กู้กนะ 70 กู้ก แล้วก็ 165 กู้ก ตั๋ว กู้กละ 90 บาท วันหลังวันหน้าวันลุนเฮาขึ้นไปแอ่วเมืองฝาง ขึ้นไปแอ่ววัดพระบาทอุดม แล้วก็ลวดไป ลวดไปตี้วัดพระธาตุเฉลิมพระเกียรติ เวียงหวาย ขึ้นไปเถิงดิ่งเวียงหวาย ขึ้นไปนั่นก็เลี้ยวซ้ายขึ้นไปดูพญานาคสองโต๋ ตี้บนพระธาตุเวียงหวาย เปิ้นก็สร้างเจ้าแม่กวนอิมหยังหลายอย่าง เอาไปดูหัน ท้องถิ่นของอำเภอนี่ชัดเจนนะ อำเภอฝางเฮา นี่ก็แจ้งญาติโยมต้านสาธุชน ขอบคุณ อนุโมทนาสาธุมา ณ โอกาสนี้โตย เอาละ ญาติโยมต้านสาธุชน วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบศรัทธาญาติโยมสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน หื้อต้านตังหลายได้ประสบสุขโชคดี ประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูปทุกท่านทุกคนด้วยเทอญ